ఆ మొక్కజొన్న చేనకాడ పందులు దాటుతున్నాయి రా జర కయ్యబడ్డది ఆడ 2 గుండ్లు దొబ్బి ఇంత మన్నన్న పోయిపో. నా మోటార్ బంద్ చేసిరా పో, నువ్వు రావా? అరే నేను మోటార్ బంద్ చేస్తారా పో, అక్కడ గడ్డి కాదం బీకిరా సవితి పండుగకు పో, అక్కడ పో డబ్బులు ఈ గులుగుడు. అరే నీకు ఎప్పుడు సోయేస్తుందో పో. అవు పెద్ద మనిషి ఇది పట్టుకో, ఇది పట్టుకో జరా. ఏమిటికాయ పట్టుకున్నాడు? ఓ పారు పట్టుకోరాదు. అగో ఇదేం తడుకుడు? రక్తం మీద పడితే అంగీ ఖరాబ్ అవుతుంది. రక్తమా? అరే దిష్టి బొమ్మ కట్టినాడు గట్ల కట్టుకొని పోతాడు ఎవడీడు? పైసలు ఎక్కడవా? దేనికి పైసలు? సినిమా చేయాలంటే నువ్వు పైసలు ఇవ్వాలి. మాకు చూడనీక లేవురా నాయన, సినిమా చూడనీక అంటే ఎరువులకు పైసలు లేవంటే సినిమా ఎవరిని పెట్టి తీస్తావు సినిమా? సినిమాలో విలన్లు ఉంటారు, చూసుకో కావాలంటే. ఇలాంటి వాళ్ళకి అర్థం కాదు. ఎత్తికి బట్ట కట్టుకొని వాడి సోప చూడు ఇక్కడ. ఓ నువ్వెవరా? కొన్ని నీళ్ళు కావాలనే. నీళ్ళా? ఏం బయలుకోతావా లేకుంటే తాగనీకేనా? తాగనీకే కాదన్నా, కలుపుకోనీకే. ఏమిట్లా కలుపుకుంటావు? నీ కింద మీద నిరిసిన ఈ సిగ్గున్నది అవే ఏమన్నా నన్ను ఏమన్నా తూ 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 ఊర వద్దుముఖంగా తాగుతావే శైలాలు చేస్తున్నావు. తాగనీకి పొద్దేముందే. అగో ఆడెవడో వచ్చి తట్టుబొంత కూర నరికెట్టం లేక వాడిపోతున్నాడు. ఈడు నెత్తి నొప్పి లేచినట్టు బట్ట కట్టుకొని ఏ పిల్ల ఎక్కరా మీరు అంత అవలలేపనికి వచ్చిరా? మా ఊరోళ్ళు నన్ను చూస్తే నన్ను తిడతారా? ఓ మీరు ఏమనుకుంటున్నారు? సీసీ కెమెరాలు ఉన్నాయి చివరస్తల పొంటి వాళ్ళ చూసి పెంటాయతో మాట్లాడి వీళ్ళు ఎవరు అంటారు? ఇక్కడ రండి, మీరు ఏం చేద్దామంటాను వచ్చారు? పిల్లలు ఎత్తుకపోదామంటాను వచ్చిరా మీరు? వాళ్ళిద్దరు నా కొడుకులేనే. నీ కొడుకులా? మంచి పురాంతులే ఉన్నారు. మీ కుటుంబం మొత్తం ఇదే పని చేస్తున్నారా మీరు? ఎవరిని ఎవరో లేపుతామనుకున్నారు? ఏ ఊరికే లేడుకొచ్చిరా? తీను ఆధారం కార్డు తీ. ఆధార్ కార్డులు ఉన్నాయి. అరే ఇలాంటి ఏందా? నాది తెలియదు. రౌడీగాడా? గుండెగాడా? ఎవరి ముంగలు వేసాలు వేస్తున్నారా? ఇవేంటి ఇగో ఇవేంటి పుల్లలు పెట్టేలు ఇవన్నీ అంటే ఎవరిళ్ళు కాలబెట్టడానికి వచ్చారు మీరు? కొంపలు కాలబెట్టడానికి వచ్చిరా? చదువుకోనికి వచ్చిన నేను. ఎవరిని చదివిపిస్తావు? పోరాలను. ఏం మా పట్టిలా పడి? అది మా పట్టిలా కాదు, రాత్రి పూట పడి. మంచిగా నేను ఏడ్చినప్పుడు డబ్బులింగ్ కొడుతున్నావు నా ముంగట కానీ. అగో ఏ నీ అమ్మ ఎవరి ఇంట్లో కాలబెడతారా? ఎవరు మీరు ఇంతకు ఏడికెళ్ళి వచ్చిరా అంటున్నా? మేము ఇల్లు కాలబెట్టి నీకు రాలి ఏం రాలి, మేము సినిమా షూటింగ్ కోసం వచ్చినమే. మరి రాకాజులు లేక గిట్లు వచ్చిందేమన్నా నాకు చుట్టూ? మేము రాక్షసులమే. ఇక్కడ సినిమా షూటింగ్ చేయనీకి వచ్చినాము. మా డైరెక్టర్ సార్ ఆడు ఉన్నాడు. జస్ట్ రిహార్సల్స్ చేస్తున్నాం ఈడ. మేము రిహార్సల్స్ అంటే ఎరకనా? నాకేం తెలియదే. షూటింగ్ చేసే ముందు ఇట్లా ప్రాక్టీస్ చేస్తాం అన్నట్టు. ఇగో ఈయన పుల్లకి నేను నమ్మనే. ఆ మనిషి ఎవరో వాళ్ళు ఎవరు తోలుకొచ్చిరో వాళ్ళు నాకు కళ్ళకు కనబడాలి. నేను నమ్మ. నేను చూపిస్తుందా? నేను చూపిస్తుందా అన్న? ఈయనే ఉన్నాడు, నేను చూపిస్తా. ఎవడు నాకు చూపెట్టాలి ఇప్పుడు. నేను చూపించకపోతే ఓ మనిషి ఏమి ఇట్లా కన్నావా ఇళ్ళను? ఏం బోనే పెడుతున్నావా వీళ్ళకు? ఇంత నాన్న బుద్ధి లేదు. వెనకకెళ్ళి వచ్చి గోకుతున్నారా? ఆడ మంట పెడుతున్నాడు. తూ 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 తూ. అరే పోరా, చూడబుద్ధి కాదు. పొండి అక్కడ వండి, నేను వస్తా వెనకకెళ్ళి. దానుదా తూ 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 తూ. ఎక్కడి మనుషులే ఇల్లు నా చుట్టుపడ్డరు. చూపు చేయకపోతే నేను కసిరి. ఇక నివ్వొద్దునే, నేను నివ్వొద్దునే కాదు అనుకున్నా. నువ్వు ఉన్నదాకా నాకు నమ్మబుద్ధి కాలేదా అంటేనేమో. నువ్వు ఎందుకు మనం క్యారెక్టర్లు ఉండిపోయారు. రాక్షసకాయమని ఒక సినిమా తీసినాం కదా, అదే అంటున్నానే. నేను రాకాజులు లేకున్నారు మరి అట్లా ఊళ్ళో కూడా అట్లే తిరుగుతారు. మరి ఏం చేయాలి? పాత్రలు ఉండిపోయారు వాళ్ళు. అక్టోబర్ 6 తారీఖు సినిమా రిలీజు. ఎట్లా చేయాలి ఏందన్నట్టు మన ఊరికి వచ్చినాం పెంటాయి కాకని చూసిపోదామని. మంచిగా వచ్చిన బిడ్డ అని కాదంటలేను. అట్లా అచానకులు వచ్చేటకల్లా నాకు ఏమవుతుంది అంటే అయిపోద్దిన్నట్టు అయితే చూడు. కొత్త మనిషి వచ్చేటకల్లా ఏమంటే కుక్క మురిగినా ఒకటి మనకు బెదురుకుంటే ఎవడైనా. నేను కూడా నీకు చెప్పి రావాలా నేను ఊరికి? అరే గట్ల కాదా, నువ్వు ఎవరు కొడుకు అంటా. నేను ముందు నువ్వు పోయినావు 5-6 ఏళ్ళు అవుతున్నది రాక. ఆ గడ్డ మీసాలు ముదిరిపోయినాయి. అప్పుడు ఇంత పిల్లగాని లేకుంటివి. మరి పోయినవి ఏం సినిమా ఏం కథ ఇది? రాక్షస కావ్యం అని సినిమా తీసినాం. అక్టోబర్ 6 తారీఖు ఈ రాక్షసులతో తీసిన. అగో రాకాజు పేరు ఎందుకు పెట్టవలసి వచ్చింది మరి? నువ్వు వీళ్ళని చూసి ఎందుకు బెదిరిపోయినావు ఫస్ట్? అంటే బెదిరిపో కాదే, కథ కూడా మంచిగా ఉండాలి. ఒకటి ఎల్కమంటాను పెట్టు. అట్లా పెడితే ఎవరు రారే. ఏమున్నది మరి? నువ్వు ఎట్లనైతే బెదిరిపోయినావో అట్లనే జనాలకు కూడా జర అది కావాలి కదా. ఇప్పుడు ముందుగాల నేను ఆధారం కారట్లకి వెళ్ళి వస్తేనే ఆయన నోట్లో పుల్ల తీయడు. అగో అద్దాలు తీస్తలేడు. ఆయనదో సోకున్నది. ఆయన ఏం మాయలు ఉన్నాడు? ఎట్లా మైదు తయారు చేసిన వీళ్ళను?
జర చూడు మంచిగా చూడు అద్దాలు తీమని కాదే తెలుసా? ఆయన గట్ల ఎందుకు చేసినావు మరి తయారు ఆయన అదో రకమైన సినిమాలో ఏమిటి గురించి అట్లా అయినా అడుగురు ఆయన అడుగురు అరే నువ్వు అల్ల రాత రాసింది నువ్వు కదనే కానీ చేసింది వాళ్ళే కదనే. ఈ పిల్ల ఒక్క పారి అద్దాలు తీయవాను ఈ పిల్లగాని నాకు తెలియదు అవే వాడు చూపెట్టిండు మా వాడు ఫోన్లకి ఆ కొత్త పోరాలు నువ్వే కదనే నేనే వాయమ్మో, చిత్రకథలని మాట్లాడి ఇప్పుడు తెలియనట్టు కూర్చున్నాడు చూడు ఏం తారీఫ్ మనిషి మరి అద్దాలు తీసి మాట్లాడవచ్చు కదా సోకుల పడతావు సోకుల ఎట్లా కుదిరిందా మీకు విలన్ మేమంతా విలన్స్ బ్యాచ్. అవ్వయా ముందుగా ఎట్లా ఈ మీకు టెస్టులు చేసినరా ఏం చేసిర్రు నెత్తురు పరీక్ష మూత్ర పరీక్ష అన్ని చేసి తీసుకున్నారా మీకు బ్లడ్ టెస్ట్ మందు పరీక్ష సిగరెట్ పరీక్ష వస్తే పాస్ అయిపోయినట్టే అన్నాడు. నీవదినా ఇది మళ్ళీ పాత్రకు అవే కావాలి కదా. ఇప్పుడు అనుకుంటావు కానీ ఈ పలానా వేసాం మేము బాగోతలు ఆడేటప్పుడు వీనికి బాగా భుజగీర్తులు మంచిగా ఉంటాయి రా వీడు భుజం మంచిగా గట్టిగా ఉన్నది మీద ఆగుతాయి కిరీటం పెడితే మేము కుదురుతుంది అంటాను మేము ఈయనకి ఎట్లా కుదురుతా అనుకున్నావు మరి ఇక జర బక్కపలసగానే ఉన్నాడు. ఇప్పుడు నువ్వే అన్నావు ఇందాక కొత్త పోరాడు అని ఒక సిరీస్ చేసిండని. అవును ఆ సిరీస్ చూసినప్పుడు నాకు మంచిగా అనిపించింది. అంటే రియలిస్టిక్గా చూపిస్తున్నాడు ఆ ఊరు వాతావరణము ఆ మనుషులు ఆ ప్రవర్తన మంచిగా అనిపించింది నాకు. ఇంత నిజ జీవితానికి ఇంత దగ్గరగా చేస్తున్నప్పుడు మన పాత్రను కూడా బాగా చేయగలుగుతాడనే కాన్ఫిడెన్స్ నాకు వచ్చింది. వచ్చి ఎమ్మనే ఫోన్ చేసినా వచ్చిండు కథ తిన్నాడు నచ్చింది ఓకే చేసిండు. ఇప్పుడు నువ్వు అనుకుంటావు కానీ పలానా దానికి గిట్లుండాలి అంట అని దీనికి పైసలు పెట్టాయన ఈ దామోదర్ రెడ్డి అంటే ఆయన ఒక్కటే ఈ సినిమాతో ఏం కాదు ఆయన 4-5 సినిమాలు చేసుకుంటూ వస్తూనే ఉన్నాడు పాపం. అంటే ఇది ఇట్లుండాలి అది అందరూ ఒక్కరు ఎవ్వరికి ఏం తక్కువ కాకుండా ఉన్నది. ఇప్పుడు ఈయన ఉన్నాడు ఈయన కూడా మొన్న అది ఏంటి అది రామన్న యూత్ అది పోస్టర్లు కట్టి ఆయన పోస్టర్ల కొట్లాట కోసం అంట అని ఆడ శివరాస్త్రాలు కట్టి పోస్టర్ల కోసం అంట అని మంచిగానే పోరగాళ్ళకు మంచిగా నచ్చేటట్టే తీసిండు. ఇప్పుడు ఎవ్వరేం తక్కువ కాదు అందరూ ఇక అవి దర్శకత్వం చేసిన వాళ్ళే పైసలు పెట్టి తీసిన వాళ్ళే. ఇక ఈయన కూడా పెట్టిండు మరి ఈయనతోనే ఏమైనా ఇబ్బంది అయిందా చెప్పవే నువ్వు? ఇబ్బంది ఏం లేదు. ఇబ్బంది ఎందుకుంటే నువ్వు చేసినోడవే తీసినోడు కట్టు కెమెరా అన్నోడవే కాదు. అంటే వచ్చి కథ చెప్పిండు చెప్పిన తర్వాత చేస్తావా అన్నాడు చేయకపోతే పొడిచి పాతింగుతా అన్న. అవి కొనలు చూడవే ఎట్లా అంటున్నాడు ఇవే కోచేశాలు అది గట్లా అనొచ్చు మింగుకోవచ్చు కదా నాకు రావా అంటే మళ్ళీ రాక్షసులు కదా మనకు అన్ని ఇట్లా అంటే మనకు ఇట్లా లోపల బయట నడవదే ఈ కథకి ఎట్లా ఈ క్యారెక్టర్ బయట బట్టలు ఎందుకే లోపలిదంతా బయట వేసుకొని తిరుగు మరి అది అమ్మతే ఉన్న చూడవే అది తింటున్నామాట అని బొక్కలు మెడలు వేసుకుంటా ఆమె ఈయన కథలు చూడు మనం నలుగురు చూసే దాంట్లో ఉన్నాము నువ్వు మనము వేరే మెడల్ వేయాలి బొక్కలు నా క్యారెక్టర్ ప్రకారం జర్ర భయపడాలి. అంతా నువ్వు తిని బొక్కలు అని చిన్నగా సాఫ్ట్ గా మాట్లాడితే ఎవడినాడు నా కథ క్యారెక్టర్ ఎట్లుండాలంటే రెండు ముచ్చట్లు వాడిని ఇట్లా అంటే సర్వకున్నా కొట్టినట్టే ఉండాలి. గట్టిగా 2 మాటలు మాట్లాడినామంటే జర భయపడేటట్టు ఉండాలి. సాఫ్ట్గా మాట తీయాలి రేపు ఓడింటాడు ఇంటలేడు అట్లనే ఇక నేను అట్లాంటి క్యారెక్టర్ మనం మాట్లాడితే అరే నీ అమ్మాయి ఏదో వెరైటీగా ఉందని చెప్పి మనం నన్ను తీసుకున్నాడు. కోడి పుంజులాగా బాగానే ఎగురుతున్నాడు మరి కండలు లేవు బొడ్డలు లేవు కానీ బాగా ఎగురుడు బాగానే ఉన్నది బొట్టి కండలు లేవు ఇంకోటి భయపడతారు అనుకుని నాకు కత్తిచ్చి పడేసిండు సినిమాలో ఎవడు కనబడితే మనం చంపుకుంటూ పోడే. మరి ఏమన్నా చూసి నేర్చుకున్నావా ఇట్లా పొడుస్తారు ఇట్లా లేపుతారు మనుషులను మైదు చేస్తారు ఇవన్నీ తట్టుకొంతలు చుట్టుకుంటే ఏడు నేర్చుకున్నావు మరి అది ఏం లేదు నాకు ఒకటే మాట అన్నాడు మనమంతా పేద కళాకారులం నీకు 2-3 బట్టలు ఇచ్చేంత మనకైతే లేదు ఏం చేద్దాం అనుకున్నా మరి ఊరికి చంపుకుంటూ పోతా ఉంటే అంగిల్ ఖరాబ్ అవుతా ఉంటే తీసుకొస్తా ఉంటే దానికి సపరేట్ ప్రొడక్షన్ పెట్టుకోవాలి ఇట్లా కాదని చెప్పేసి ఒకటే అంగి కొనుక్కొని గొన సంచి పెట్టుకున్నాం. నిమ్మలంగా ఉంటుంది సూర్యునికి కూడా మంచిగా ఉంటుంది రాక్షసత్వం కాదు. అంటే అవతలోడు కూడా పడతలు పడేటట్టు గాని చంపనీకి మంచి మంచి కోట్లు ఎందుకురా పడతలు పడది పైసలు కూడా తక్కువనే ఉన్నాయి గింతే పెట్టుబడి ఉన్నది అన్నట్ట అంతే పెట్టుబడి ఇప్పుడు మనకు 500 ఇస్తే 500 మనం ఎంత మిగుల్చుకోవాలన్నట్టు ఉంటుంది. నాకు ఇచ్చే పైసలలో 4-5 అంగిలు ఉంటే ఏం మిగిలాయి చాలా మందిని చదివియాలి నేను అక్కడ బయట ఇది అది వర్కౌట్ కాదు ఎక్కువ పైసలు మిగిలించుకోవాలని చెప్పేసి ఓ గొన సంచి కొనుక్కున్నా తక్కువలో అగ్వకు దొరికింది. కాక ఆయన అట్లా మజాక్ చేస్తున్నాడు కానీ ఆయన పాత్ర ఎట్లా అంటే ఒక స్లమ్లో ఉండే పాత్ర అయినది. అంటే ఒక పేదరికంని చూసి చేసి చదువుకోవాలనుకొని చదువుకోలేక ఒక తప్పుడు దారిలో పోయి ఒక పేద కేరే అన్నట్టు అట్లా కానీ వానికి ఏంటంటే 10 మంది చదువుకోవాలి అనేది కానీ వాడు ఆల్రెడీ ఒక ఊబిలో కూరుకుపోయి ఉన్నాడు. రౌడీజాలు చేస్తున్నాడు గూండాయిజాలు చేస్తున్నాడు. వానికి వేరే బయట పోతే వానికి ఎవడు ఉద్యోగాలు ఇవ్వడు. తెలిసిన పని ఒకటే ఆ పని చేసుకుంటే పైసలు సంపాదిస్తున్నాడు పిల్లలను చదివియాలి ఆ పాత్ర అయినది. అదేమిదా ఈ లెక్కలేంది దానికి మునిమెట్ల దొరుకుతుంది నీకు పైసలు తెచ్చుకొని ఎవడన్నా
ఒక బంగ్లా కడతాడు, లేకుంటే ఒక మంచిగా ఒక బండి కొనుక్కుంటాడు. కానీ నువ్వు కూడా పోయి బడి పిల్లలకి పెడుతున్నావు అంటే తారీఫ్ చేయాలి. నువ్వు మంచివనివా బయట బాజీ కానివా ఏందో అర్థం కాదు మరి. చెడ్డదారిలో పోయిన ఒక మంచోడు. ఇది ఎట్లనే లైన్ ఎట్లా కుదిరింది నాకు ఏం అర్థమైతలేదు. మళ్ళీ ప్రపంచం అట్లనే ఉన్నది మళ్ళీ. ఇది తెలియకుండా ఉన్నది మునుము దొరకని కథ. ఇక కొడుకులే ఇట్లా అంటే ఇక తండ్రిలో తెరువు. ఏం పేరే ఏమో రెడ్డి అంటివి, దయానంద రెడ్డి. నువ్వు బాగానే చేసినావు, అన్నింటిలో బాగానే చేసినావు. కానీ ఇప్పుడు నీకు సరిగ్గా పడదు. మన బీడి కట్ట నోట్లో పెట్టుకొని ముట్టిస్తే వయాబ్బో అది చూస్తేనే నిజంగా రాకాసుల కొంప అన్నట్టే ఉన్నది. ఎట్లా ముందుగా పోటు వాళ్ళు దించి రాయ నేను ఫోటో షూట్ చేసినాము. కాకపోతే ఇది చాలా ముందు నుంచి నాకు శ్రీమాన్ దాదాపు 10 years నుంచి పరిచయం. ఈ స్క్రిప్ట్ చాలా ఏళ్ళ క్రితమే విన్నా నేను. విన్నా, కలిసి చాలా ట్రావెల్ చేసినాం. నేను బయట ప్రాజెక్ట్ చేస్తున్నా కూడా ఇప్పుడు రెగ్యులర్గా కాంటాక్ట్లో ఉండేటోళ్ళము. ఇది దామన్న ఓకే చేసిండు అన్న తర్వాత ఆ తండ్రి పాత్ర మీరైతే బాగుంటుంది అని చెప్పి నన్ను అట్లా కలిసిండు. దాని తర్వాత ఫోటో షూట్ అవి చేసినాం. చేసిన తర్వాత ఇంకా షూట్కి పోయినాం. అంటే దామన్న అని ముందే ఆయనకు తెలుసు ఇవన్నీ ఎట్లా చేయాలి ఇది గిట్ల వేయాలి సెట్ ఇట్లా వేయాలంట అని చెప్తే దీనికి అంతే అవసరమా తీసేయండి అంటే ఇట్లా అంటాడు ఆయన. ఇట్లా అంటాడు, ఇట్లా 2 ఎంటికలు కొరికే అవసరమా అది అని అంటాడు. నేను చూసింది ఆ దగ్గర కుద్దు మనిషిని. మరి ఈ సినిమాకి కూడా అట్లానే ఇంతనే తీయాలా ఇంత తీయాలంటే ఏమైనా పెట్టిండా? అంటే ఫస్ట్ మా ఫ్రెండ్ ఒక ఆయన నాకు ఫోన్ చేసి ఇట్లా దామోదర్ రెడ్డి అని ఒక ఆయన ఉన్నాడు, కథలు వింటున్నాడు, ఆయన తీద్దాం అనుకుంటున్నాడు సినిమా అన్నప్పుడు సరే చెప్తా అని చెప్పి పోయినా, కలిసిన. నేను ఈ కథ నేను ఒక 30-40 మందికి చెప్పిన అప్పటికే. సరే ఎవరు ఓకే చేస్తలేరు, ధైర్యం చేస్తలేరు అని చెప్పి దాన్ని పక్కన పెట్టేసిన. లవ్ స్టోరీ ఒకటి ఏదో రాసుకున్నాము, సరే చెప్దాము ప్రొడ్యూసర్ ఏంటా అంటున్నాడు కదా అని చెప్పి పోయినా. పోయి అన్నను కలిసే వరకు ఆయన లుక్ తెలుసు కదా నీకు ఎట్లుంటుంది, ఆయన చూసే వరకే జర మంచిగా స్ట్రాంగ్గా రఫ్గా ఉంటాడు ఆయన. ఈయన చూసి ఏమన్నా తక్కువ దయానంద రెడ్డి అన్న లెక్కనే ఉంటాడు, దగ్గర అట్లనే ఉంటాయి. జర అన్న నల్లగుంటే ఎటుకెళ్ళి ఈయన తెల్లగుంటాయి. ఇక నేను పోయి వీడి ఒకటే తక్కువ ఉంటుంది, ఇక మిగిలింది అంతగా అంతే అంతే. ఇక ఈయనకు రొమాంటిక్ కథ చెప్తే ఎట్లుంటుందా అన్నట్టు ఇక నేనేం చేసిన అంటే సరే ఇది ఆల్రెడీ 30-40 మందికి చెప్పి పెట్టినా, ఈయన కూడా చెప్దాం అన్నట్టు చెప్పిన. ఓ 3 గంటలు నరేషన్ ఇచ్చిన. నరేషన్ విన్నాడు, జర ఆలోచన చేసిండు, ఒకరోజు టైం తీసుకున్నాడు. ఇక నెక్స్ట్ డే ఫోన్ చేసి చేస్తున్నాం శ్రీమన్ అన్నాడు. అంతే. అప్పటి నుంచి ఇప్పటి వరకు ఆయనకి నేను క్రిస్టల్ క్లియర్గా చెప్పిన, అన్న మన కథ ఇది. ఆయన కూడా కథను ఎంత అర్థం చేసుకున్నాడు అని అంటే ఇప్పుడు కూడా మీరు ఏదైనా అడిగిర్రంటే నాకంటే బెటర్గా చెప్పగలుగుతాడు ఆయన కథ గురించి. అంత ఇన్వాల్వ్ అయిపోయాడు బేసిక్గా, అంత ఓన్ చేసుకున్నాడు కథని. సో నాకు అంత ప్రాబ్లం ఏం కాలే, కథకి ఏం కావాలో నాకెంత తెలుసో ఆయన కూడా అంతనే తెలుసు. అట్లా బాగా హెల్ప్ అయింది మనకి. ఇక దీనికి వెనకపోటీ చేసేటోళ్ళు బాగానే మంది ఉంటారు కదనే, ఇది తీసేటోళ్ళు కానీ కెమెరాలు పట్టేటోళ్ళు కానీ. దీన్ని ఇంకెంతమందిని పెట్టినాం ఇలా? చాలా మంది ఉన్నారు. మన సినిమాకి కెమెరామెన్గా చేసింది ఋషి కోనాపురం అని, ఆయన డిఓపి చేసిండు. వెంకట్ కళ్యాణ్ అని ఆయన కో డైరెక్టరు, ఎడిటరు, కలరిస్టు. నా మాస్ కమ్యూనికేషన్లో నా క్లాస్మేట్ ఆయన. ఆయనతో ఒక 10-12 ఏళ్ళుగా చదువుకొని వచ్చినారు. అట్లా వెళ్ళి అట్లా చదువుకొని జర షార్ట్ ఫిలిమ్స్ అవి ఇంట్రెస్ట్ ఉండి కలిసి పని చేసినాం, మెల్లమెల్ల యాడ్లు చేసినాం. ఇప్పుడు సినిమా అట్లా కలిసి ఇది చేసినాం. మ్యూజిక్ ఏమో రాజీవ్ రాజన్ శ్రీకాంత్ అని కొత్తోళ్ళు. అంటే కొత్తోళ్ళు అంటే సినిమా ప్రపంచానికి కొత్తోళ్ళు, కానీ వాళ్ళు ఆల్రెడీ మ్యూజిక్లో వాళ్ళు పిల్లలకు నేర్పిస్తున్నారు. వాళ్ళకు ఒక మ్యూజిక్ స్కూల్ ఉంది. ఆ రకంగా ఇక మొన్న పాటలు వినంగానే అది ఏది మనం ఇది విలన ఏదో పెట్టిరు కదా అనంతమాది, అది తమాషా అనిపించింది. ముగ్గురు ఒక్కరు వాడితేనే అది అంటే ముగ్గురు అందులో తీసుమార్కాలే ఉన్నారు. అక్కడ మంగిలి చూస్తే, ఇక్కడ సిపిలిగంజ్ చూస్తే, అక్కడ ఆయన ఎవరు మిరియాల ఆయన, ముగ్గురిని ఎట్లా ఒప్పించిరబ్బా? ఈ క్రెడిట్ దామన్నకే పోతుంది. దామన్న ఒకటే పట్టు పట్టిండి. ఈ కాంబినేషన్ ఇప్పటివరకు ఇక్కడ ఎవరు కూడా చూడలే. మన సినిమాలో ఈ కాంబినేషన్ కావాలా, ప్లస్ మన కథ కానివ్వండి, ఆ విలన్ల చుట్టూ కాన్సెప్ట్ కొత్తగా ఉంది. ఈ కొత్త కాన్సెప్ట్కి ఒక కొత్త కాంబినేషన్ యాడ్ అయితే మంచిగా ఉంటుందని చెప్పి అట్లా సెట్ చేసిందా. మన క్రెడిట్ అయితే దామన్నకి 100%. ఇక అంటే ఇట్లా ఏరి కూర్చుడు, ఒక మంచి మంచి పూలను తెచ్చి దండ కూర్చుడు. ఆయనకు ఫస్ట్ కాడ నుంచి నేను ఆయనతో పనిచేసిన 10 ఏళ్ళ కింద ఆయనను మేము సెలక్షన్లకు పోయినప్పుడు కూడా ఆయన ఇదేనప్ప మనిషిని ఎక్కువసేపు కాదు ఇంత జిరాక్స్ తీసి పెట్టేస్తాను. అంటే ఉట్టిగా టైంపాస్ ఉండదు. ఏ పో అమ్మ అన్నట్టు చూసిండా పో
ఆయన ఎంటికలు కొరికిండి అయిపోయినట్టే మనకి ఇట్లా పెదవి మీద ఎంటిక తీసి మడత పెట్టినట్టుగా అయిపోయింది పోయి రేపు పొద్దుగాల రాపో అన్నట్టే ఉంటుంది అట్లా ఒక్కొక్కరి తరీకల ఇప్పుడు నువ్వు కూడా ఏదో ఒకటి చూసి బయట రాసుకున్నదే బిడ్డ ఓ, ఆ రాసుకున్న దాంట్లో ఇప్పుడు వీళ్ళకి పెట్టింది అదేనా అంతే కాక ఇప్పుడు నేను పుట్టి పెరిగిందంతా కూడా సికింద్రాబాద్ రెజిమెంటల్ బజార్. రెజిమెంటల్ బజార్ సికింద్రాబాద్ రైల్వే స్టేషన్ దగ్గర అదొక పాత బస్తీ, ఫస్ట్ పుట్టిన బస్తీ అనమాట అది. అంటే ఎవరైనా పట్నం వచ్చిన కొత్తలో రైల్వే స్టేషన్కి దగ్గర ఉండాలి అని అనుకొని మెల్లమెల్లగా ఒక్కొక్క ఇల్లు అయ్యి ఇప్పుడు అదొక పెద్ద సిటీ టైప్లో అయిపోయింది. సో అట్లా అక్కడ పుట్టి పెరగడం వల్ల నాకేందంటే ఈ బస్తీలలో ఉండేటోళ్ళు, ఈ స్లమ్లలో ఉండేటోళ్ళని చాలా దగ్గరగా చూసే అవకాశం దొరికింది నాకు చిన్నప్పటి నుంచి. సో అట్లా పాత్రలను చూసి అంటే వాళ్ళు ఎట్లుంటారంటే ఒక మనిషి రూపంలో ఉండే రాక్షసులాగా ఉంటారు వాళ్ళు బేసిక్గా. అంటే వాళ్ళ అలవాట్లు కానీ వాళ్ళ పద్ధతులు కానీ, అంటే వాడు పిల్లం బిడ్డలు చూడడు, ఏం చూడడు, వాళ్ళ అలవాట్లు, వాడు ఇష్టం వచ్చినట్టు తిట్టుడు కొట్టుడు, అంటే ఇవన్నీ చూసి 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 చిన్నప్పటి నుంచి ఎక్కడనో ఈ నిజ జీవితంలో మనం చూసిన పాత్రలని చూపించాలి సినిమాల జనాలకు కళ్ళకు కట్టినట్టు అనేది ఉండే నాకు ఎప్పటి నుంచో. అట్లా మెల్లగా రాసుకున్న కథ ఇది, అది ఈడి దాకా వచ్చింది ఇక. అంటే నువ్వు చదివిన చదువుకు తీసిన సినిమాకి అయితే పెద్దదే కదా, చదువుకున్న వాళ్ళందరూ సినిమాలు తీయరు కానీ. ఎందుకు చాలా ఇప్పుడు ఇగో మేమంటే ఒట్టిగానే ఏమయ్యా ఒట్టిగానే నువ్వు ఎంత చదివినా నాకు తెలియదు కానీ ఓ అన్వేష నేను ఎంబీఏ చదువుకున్నా. ఎంబీఏ చదివినా మళ్ళీ గదే గీకుడు పుల్లలు గీకుడే వచ్చింది అందులో అందుకు మళ్ళీ గీళ్ళనే చూడాలి. మనం ఏడ గుడిసెల పోటీ తిరిగేటోళ్ళని చూస్తేనే వస్తాయి. ఎంబీఏలో కూడా పుల్లలు గీసుకుంటే తిరిగింది, ఏం చేయలేదు. అది పుల్లలు గీసుడు సాటుకోయి గోడ సాటుకు గీసుకున్నావు. నువ్వు ఇప్పుడు సాధారణంగా గీస్తున్నావు ఇక్కడ అందరికి కనబడ్డాడు. నువ్వు ఏమైనా చదివినా బిడ్డ? అవును, నేను బీటెక్ చేసినానే. నువ్వు బయోటెక్ చేసినావా? బీటెక్ ఇంజనీరింగ్ చేసిన. నువ్వు మస్తు తనలాడుతుంటివా ఊకే పొద్దుందాకే ఆడెట్లా ఈడెట్లా అంటానే ఇప్పటికీ మొత్తం తనలాడుతూనే ఉంటావు నువ్వు. అంటే అది దినం ఎట్లుంటుంది నీకు, మళ్ళీ ఇది చేయాలి అది చేయాలని, ఇది చేస్తే బాగుండు అన్నట్టు సినిమా తీసినావు కదా, ఇంకెట్లా చేయాలంటున్నా నీకు? ఇంకేం లేదు, ఇక సినిమా తీసిన నాకు నేను అనుకున్న కోరిక అయిపోయింది. నేను మంచి కథ క్యారెక్టర్ చేద్దామని అనుకున్నా, చాలా అద్భుతమైన క్యారెక్టర్ చేసిన ఈ సినిమాలో. సో ఈ రెండు కోరికలు అయితే నాకు ఇప్పుడు నెరవేరుతున్నాయి లక్కీలు ఈ 15 రోజుల గ్యాప్లో. దీని నుంచి ఇంకా లైఫ్ ఎట్లా ముందుకు పోతే దాన్ని బట్టి చేద్దామన్నది అనుకుంటున్నా. అంటే ఒక్కొక్క ఏషానికి ఒక్కో తరీక ఒకప్పుడు పెడుతుండే. ఇక జోకర్ గానికి ఒక తరీక ఉంటుండే, లేకుంటే సేటు గానికి ఇంకో తరీక ఉంటుండే. ఇప్పుడు అన్ని తరీక ఒకటే యాస భాషనా? ఇలా ఒకటే యాస భాష అంటే ఇప్పుడు వాళ్ళు ఒక ప్రాంతానికి చెందిన మనుషులు ఒకటే యాస మాట్లాడతారు కదా. ఇప్పుడు మనం మహబూబ్నగర్కి వచ్చినాం, ఇక్కడ యాస మాట్లాడతారు. నిజామాబాద్ పోయినాం, అక్కడ యాస మాట్లాడతారు. ఆంధ్ర రాయలసీమ పోయినాం, అక్కడ యాసలు మాట్లాడతారు. అంతేగాని మనము కావాలని పెట్టిందో ఇది కాదు. కథలో నేనేమనుకున్నా అంటే హైదరాబాద్ చుట్టుపక్కల ఉండే ఒక స్లమ్లో ఉండే మనుషులు వాళ్ళ కథ ఇది అని అనుకున్నా. అట్లా అంటే ఇప్పుడు అందరికి అర్థమయ్యేటట్టు అన్ని భాషల్లో తీస్తున్నారు కాబట్టి ఇప్పుడు అంటారా దేవుని దైవాలు జనాలకు నచ్చి మంచిగా అనిపిస్తే అప్పుడు దాన్ని మనము తీసుకొని వెళ్ళొచ్చు. కానీ ప్రస్తుతానికి అయితే ఉత్త తెలుగులో. ఇక పాటలు రాసిన వాళ్ళు ఎవరు? పాటలు రాసింది మిట్టపల్లి సురేందర్ అన్న రాసిర్రు 2 పాటలు. మన విలన్ శాంతం వచ్చేసి ఆ పోటీ వాళ్ళు కూడా ఇడిచారు కదా, అవు నేను మధ్య మరిచిన అలా చూసిన నేను పోస్టర్లు. తర్వాత విలన్ శాంతం పాట రాసింది కాసాల శ్యామన్న. ఇక ఆయన కాసాల శ్యామ మొన్న దసరాకు రాసి ఆయన ఏది రాసినా అట్లా దానికి ఒక అక్షరానికి విగ్రహం లెక్క అవుతున్నది, తమాషగా ఉన్నది. అట్లా ఈ 2 అన్నలు పాటలు రాసిర్రు. తర్వాత మనకి సౌండ్ డిజైన్ ఇది చేసింది నాగార్జున తాళ్ళపల్లి అని, కేర్ ఆఫ్ కంచరపాలెము. ఇంకా ఇప్పుడు ఓటీటీలలో వచ్చే ఆల్మోస్ట్ అన్ని సినిమాలకి ఆయనే సౌండ్ డిజైన్. కొత్త పౌరుడు ఈయన తీసిన కొత్త పౌరుడు లేదు, వీళ్ళ పరిచయం ముందు వేరే ఉంది. మళ్ళీ ఇక అందరూ తెలిసిన వాళ్ళే కదా, మోస్ట్లీ ఇండస్ట్రీలో పనిచేసిన వాళ్ళు అందరూ ఒకరికొకరు తెలిసిన వాళ్ళే. మరి ఇలా పూరగా నెత్తురే ఉన్నది కదా, మరి ఎట్లా మీరు ఇద్దరు సోర పోరాలు ఇద్దరు? లేదు, మేము ఇది నెత్తురు కనిపిస్తున్నది బయటకు, కానీ ఇది ఒక ఫ్యామిలీ సినిమా అన్న. ఎంత ఫ్యామిలీ సినిమా అంటే ఒక నాన్న తల్లి అందరు ఎవరు చూసినా అడ్డం దొడ్డం గడ్డాలు పెంచుకున్న వాళ్ళమే ఉన్నాం. జర్రంతనన్నా ఒక పిల్లను కూడా ప్రేమలు ఉన్నాయి. ఒక పిల్లని కూర్చొని పెడితే తమాషా ఉండే అంటే ఆమె ఏం పేరే పులి తిరగకుండా ఉన్నది. అవునన్నా, ఇది ప్రేమ బంధాలు అన్నీ ఉన్న
అన్నీ కలగలిపి ఉన్న ఒక కుటుంబ కథా చిత్రం రాక్షస కావ్యం. కలగూర అనుకోరు సమితికి కలెగూర కలగూర కరెక్ట్ ఆ బ్లడ్ కూడా ఏంటంటే ప్రేమతో వచ్చిన రక్తం తప్ప అదేం కోపంతో ఇప్పుడు బ్లడ్ కావాలన్నా, నాకు బ్లడ్ ఉంటేనే నేను ఇద్దరిని చదివిపిస్తా. నాకు బ్లడ్ చాలా అవసరం. బ్లడ్ అంటే ఇగో సూది వేసి గుంజుకపోతే చాలు, నువ్వేమో కుతిక వేసి గుంజుకపోతే అదేమని. అట్లా కాదు కాక, ఇప్పుడు నువ్వు పొలం పనులు చేస్తావు, నీకు అది ఒకటే పని వస్తుంది. ఈ పని చేసే కదా నువ్వు పైసలు సంపాదించాలి. అట్లా అట్లా ఈయనకు వేరే పని రాదు, ఆ సంపుడు ఒకటే వస్తుంది కాబట్టి సంపుకుంటే పని చేస్తున్నాడు. చదువుకోలేదు చిన్నప్పుడు, మా అయ్య చదువుపియలేదు, ఇది ఒకటే అలవాటైంది నాకు. హీరో మా అన్న హీరో అయిపోయిన తర్వాత విలన్లకు అన్యాయం జరుగుడు మొదలైంది. నా గుండె తరుక్కుపోయింది. తరుక్కుపోయింది. నాకు నా వల్ల కాలే. అట్లా వీరాలకు అన్యాయం జరుగుతుంటే ఎట్లా చూసుకుంటూ ఉండాలి, కష్టం. ఇక ఇప్పుడు రజనీకాంతం సారు ఆయన ఏం చేస్తాడంటే ఎగిరేసి ఇట్లా ఎగిరేసుకున్నాడు, పుల్లగీకి పెట్టుడు. ఈయన కొత్తగా పుల్లగీకుడు సంకల పెట్టి చూడాడు, ఆ చెమటకు చల్లబడితే మరి అంటుకుంటుందా అది? నేను కరెక్ట్గా చూస్తాను, ఆడు భుజం మీద పెట్టినా ఒకటి పెట్టి ఏడ చూసినే మరి అది ఆనకు తడిచింది అనుకో, లోపల పెట్టి పెట్టుకున్నావా? మళ్ళా లోపల సపరేట్ ఆర్డర్ కురుపు ఒకటి ఉన్నాయి ఉన్నాయి. వారేవో మంచిగున్నదా అనేది. పిల్లని ఈ పెద్ద జోలి పిల్లనే నువ్వు ఊర్రకైతే రా కుక్కలు ఎంబడి పడతాయి చూడు, అట్లా అతుకులు చేయకు నువ్వు. ఇది ఇట్లనే నచ్చుకుంటారా? అదేమిందో అది అతుకుల బొంత లేకుంటే వీడు భలే గమ్మత్తున్నాడంట అని చూస్తారు, అని ఆ కొన దాటేదాకా చూస్తారు, అని సంత దాటేదాకా. ఏళ్ళ నుంచి జరుగుతుంది ఇట్లనే, అవు ఏళ్ళ నుంచి అన్యాయం ఇట్లా జరుగుతా ఉంటే కాపాడాలి ఎవరో ఒకరు మొత్తానికి. ఎవరిని కాపాడాలి? విలన్లను. ఇదే గుండెగాలను. అందుకే కదా నేను సినిమా ఇస్తాను. గుండెగాలను కాపాడు ఇది ఎక్కడ కథనే బలి రాసిన వీళ్ళకు. అందులోకి వెళ్ళి వస్తలేడు చూడు, పుల్లనే అయిపోయేటట్టు నమిలి కానీ పుల్లనేనా మన బతి ముట్టిస్తావా? అది ఇప్పుడు ఈ కెమెరాలు ఉన్నాయి కాబట్టి ఆలోచిస్తారు. పెద్ద పెద్ద తీసి మార్కాలే తాగుతారు నువ్వు. అదేమో అంటారు కదా, దానికి ఉండదు కదా సెన్సారా బోన్సారో సెన్సార్. అట్లా అంటాను ఊకే అట్లా ఏమనకు కానీ ఆ పిల్లగాడు రెండు మా ముచ్చట్లు. తమ్ముడు మామూలు క్యాండిడేట్ కాదు, సెన్సార్ దగ్గరికి అంటే సిగరెట్ దాకా సర్టిఫికేట్ అడిగే రకం. ఆయన పెళ్ళికి ముందే ఆయన చూపెట్టిండు అప్పుడు. కొత్త పోరాడు అంటే కోతి పోరాడు అన్నట్టే చూపెట్టిండు. చిన్న కోతి కాదు అట్లా. అంటే ఆయన ఒకటి కాదు, ఆ సూర పోరగాళ్ళకి మంచిగానే నచ్చింది. అందుకే ఇంకా అవేమో చేస్తున్నావు కాబట్టి ఇప్పుడు ఇప్పుడు తమిళ ఒకటి అవుతుంది, ఆ పిక్స్లో ఏమో చేస్తున్నావు అంట. అదొకటి ఇప్పుడే చెప్పొద్దు ఇంటర్వ్యూలో. ఏమవుతుంది మనం కొల్ల చెప్పుకోవాలి బిడ్డ, ఊరిలో చూస్తాము. ఇదేమైనా కాపీ కొట్టి నేను డైరెక్షన్ చేసిన సినిమా ఇప్పుడు ఈ సినిమా తర్వాత రిలీజ్ అవుతుంది. మళ్ళీ ఇంకోటి ఉన్నదా? దీన్ని ప్రేక్షక దేవుళ్ళు దీన్ని ఏం చేస్తారో దాన్ని పూర్తిగా స్వీకరించిన తర్వాత ఇంకో దానికి వెళ్దాం అనేది. ప్రేక్షక దేవుళ్ళకి ఇప్పుడు దీని దగ్గర తీసుకుపోయి విలన్లను గెలిపించే ప్రయత్నం చేయాలి. ఇక నువ్వు చేసినాయని మీరు మీ ఇద్దరు చేసినవి చూసిన, నేను పెద్ద మనిషి చేసినవి చూస్తున్నా. మీరు తండ్రి కొడుకులకు ఒకటి ఉంటుంది కానీ అది ఉన్నది అయిందా మరి? చాలా మందే ఉన్నది ఇలా. ప్రేమ మాది, ప్రేమ అనురాగాలతో కూడుకున్న రిలేషన్ మా ముగ్గురిది. ఒకటంటే ఒకటి కూడదు. అంటే సినిమా చూసిన తర్వాత భయపడతారు. అంటే రోడ్డు మీద ఎవరన్నా తండ్రి కొడుకులు పోతుంటే మన సినిమా చూసి బయటికి రాగానే వాళ్ళని చూసే కూడా జర భయం అవుతుంది. అంటే ఆ రకంగా ఉంటాయి వీళ్ళ మధ్యలో ఉన్న వాతావరణం కానీ పరిస్థితులు కానీ, అంటే ఒకరి మధ్యలో ఒకరికి ఉండే కాన్ఫ్లిక్ట్స్ ఆ రకంగా ఉంటాయి అన్నమాట. ఏది దొరికినా తండ్రి కొడుకులు తయారుంటారా ఏమి? అట్లనే అనుకోరు ఇక. పాలు వేసుకుంటారా? నీకు నాకు అంటే తండ్రి కొడుకులు దొంగలు అయితే వండిపెట్టే దిక్కు లేదన్నట్టు. అయితే ఇప్పుడు ఏ సినిమాలన్నా మీరు చూసుంటారు, అంటే ఎన్నో సినిమాలో తండ్రి ఒక పెద్ద గుండగాడు ఉంటాడు, కొడుకు అయితే మంచోడే పోలీసోడు వెళ్తాడు, లేదంటే వాళ్ళకనే తండ్రి లెక్కనే తండ్రి దాంట్లోనే పోడు. కానీ కొడుకు మంచోడైనా చెడ్డోడైనా ఏ రకంగా చూసినా తండ్రి కొడుకు మీద ఒక ప్రేమ ఉంటుంది. ఇప్పుడు మన సినిమాలు ఎట్లా అంటే ఎటువంటి జాలి దయ కరుణ లేని ఒక కర్కోటకుడు అనమాట ఈ పాత్ర. భిక్షపతి అనే పాత్ర, అది మీరు చూస్తే మీకు అర్థమవుతుంది. ఆయన లోపల చాలా ప్రేమ అనురాగాలు ఉంటాయి, సినిమాలో బయటపడతాయి. భిక్షపతి మరి బయట నీకు సినిమాలో కాకుండా బయట ఉన్నారా అసోటి సోపతి? లేరా? అల్లీలు మరి సెటిల్మెంట్ ఎట్లా చేసుకుంటావు బయట? లొల్లి పంచాది అయినప్పుడు ఎవరికి ఫోన్ చేస్తావు నువ్వు? అన్నా ఈ సినిమా క్యారెక్టర్ పక్కన పెట్టేస్తే అన్న ఎంత మంచి ఆర్టిస్ట్ అంటే ఎంత డెడికేటెడ్ ఉంటాడంటే, నేను పొద్దున్నే లొకేషన్కి పోయేటప్పుడు ఫస్ట్ అసోసియేట్కి ఫోన్ చేస్తుండే,
దయానంద్ అన్న కారు ఉందా చూడు అని చెప్పేసి అంటుండే. కారు ఉంది అంటే మనం లేట్గా వచ్చినట్టు, కారు లేదంటే మనం జల్ది వచ్చినట్టు. అంటే అంత డిసిప్లిన్ అన్నమాట. టైం అంటే టైం. ఆయన ఒక పాజిటివిటీని స్ప్రెడ్ చేస్తూ ఉంటాడు అనమాట. ఆయన ఎప్పుడు అంటే లొకేషన్కి వచ్చి కూర్చుంటారు, మేకప్ వేసుకుంటారు, ఆయన సీన్ పేపర్ ఏందో ఆయన చదువుకుంటూ ఉంటారు, లేదంటే ఏదైనా రిహార్సల్ చేస్తుంటారు. మనం లేట్ అయినా ఆయనను పొద్దు నుంచి కూర్చోబెట్టి సాయంత్రం ఒక చిన్న షార్ట్ తీసి పంపించినా కూడా పొద్దున ఎంత ఎనర్జీతో వస్తారో సాయంత్రం పోయేటప్పుడు కూడా అంతే ఎనర్జీతో పోతాడు ఆయన. ఇది ఈయనతో పనిచేసే చాలా మంది చెప్తారు ఈ మాట. ఈయన రియల్ లైఫ్ క్యారెక్టర్కి ఇప్పుడు మీరు సినిమాలో రేపు అక్టోబర్ 6th చూడబోయే సినిమాల క్యారెక్టర్కి జమీన్ ఆస్మాన్ ఫరక్ ఉంటుంది. అసలు ఫస్ట్ నాకు శ్రీమాన్ ఈ క్యారెక్టర్ చేయాలి మామ అంటాడు నన్ను. ఇది క్యారెక్టర్ చేయాలి మామ అంటే నేను ఏంది ఇది అంటే బేసిక్గా కొద్దిగా సాఫ్ట్గా ఉంటాను అనేది నాకు బేసిక్గా ఒక సాఫ్ట్ క్యారెక్టర్స్ కొంచెం నెగిటివిటీ ఉన్నా కూడా ఎక్కడో మళ్ళీ పాజిటివ్ టచ్ ఉంటేనే నన్ను యాక్సెప్ట్ చేస్తారనేది నాకు ఎక్కడో ఉండే. ఇంత క్రూరంగా ఉంది ఈ క్యారెక్టరు, మరి అంటే లుక్ ఏమన్నా మనం మేకప్తో ఏదైనా చేద్దామా, కాంటాక్ట్ లెన్స్ పెడదామా ఇట్లా చెప్తే వద్దు అసలు మీరు ఎట్లున్నారో అట్లానే ఉండాలి, కానీ ఇలాంటి వాడు అట్లా చేస్తున్నాడు అనేదే నాకు కావాలి అని చెప్పి చేయించుకున్నాడు. క్యారెక్టర్ మొన్న స్క్రీనింగ్ చేసినప్పుడు సినిమా అయిపోయిన తర్వాత ఒక ఆయన సినిమాకి సంబంధం లేని వ్యక్తి ఒక అతను చూసిండు. సినిమా చూస్తుంటే వచ్చి గుబ్బ మించి కొట్టాలనిపించింది అని అన్నాడు. అగో నాకు కూడా అట్లేనప్ప, నువ్వు ఈ దౌడపోకపోటి కెమెరా పెడితే ఆయన కూడా మొన్న రజనీకాంతం సినిమాలో వచ్చాడు చూడు, ఆయన పేరు వినాయకనా దౌడు ఇంత ఉంటాం చూడు, చేప దౌడ లేక. నాకు అట్లనే అనిపిస్తున్నాడు అదురుపాట చూస్తే. అంటే మనతన కూడా ఉన్నారు ఇట్లా తీసుడు ఆల్చం. ఆయన కూడా పాపం ఎప్పుడైనా 12 1995 నేను మధు ఫిల్మ్ ఇన్స్టిట్యూట్ చేసిన, దాని తర్వాత ఎంఏ థియేటర్ తెలుగు యూనివర్సిటీలో చేసిన 2000లో. దాని తర్వాత డైరెక్షన్ డిపార్ట్మెంట్లో డైరెక్షన్ చేసిన 2 సినిమాల్లో. ఇప్పుడు మళ్ళీ ఆర్టిస్ట్గా ఇప్పుడు మొన్న పుష్ప సినిమాలో హీరోయిన్ ఫాదర్ క్యారెక్టర్ చూడు మరి అట్లా పడుతున్నాయి అంటే ఇట్లా ఈయన కనిపిస్తున్నాడు కానీ చాలా గొప్ప ఆర్టిస్ట్. సినిమా చూసినాక ఏమంటారంటే నీ అమ్మాయి ఇన్ని రోజులు ఏడవైనరా అంటారు. అది మాత్రం 100% అంటారు అన్న గురించి. నేను మా వైఫ్ సినిమా చూసినప్పుడు ఆమె ఈ రోజుకి అంటది, ఆయన గుర్తొస్తే భయం అవుతుంది నాకంటది, ఈ టిల్ డేట్ అంటది. అందరికి తెలియని విషయం ఏంటంటే ఆయన ఒక చాలా ఖతర్నాక్ డాన్సర్ అనమాట. ఆయన ట్రైన్డ్ డాన్సర్. ఆయన అట్లనా? ఇది కూడా నాది. నేను గ్రూప్ డాన్సర్ కూడా కొన్ని సినిమాలు చేసిన ఇనిషియల్ 90. భయపెట్టుడొచ్చు, భరతనాట్యం చేసుడొచ్చు. అయితే ఆర్కట్ లేకపోతే అంటారు చూడు. అన్న జర్నీ ఎప్పటి నుంచి అంటే బద్రీ సినిమాలో ఐఎమ్ అన్ ఇండియన్ సాంగ్ లో వెనకాల వన్ ఆఫ్ ద డాన్సర్స్ అన్న. అక్కడి నుంచి ఆల్మోస్ట్ ఆల్ ఇంకా చాలా సినిమాలలో నారాజు కాకురా అన్నయ్య సాంగ్ లో కూడా పవన్ కళ్యాణ్ సార్ వెనకాల ఉంటారు అన్న. అబ్బో ఇప్పటి కండలు కావాలి, పురాతన కండలే భలే తయారు చేసినవే. అంటే మీ అందరిని కలిపడానికి దామాన్ని ఎంత కష్టపడ్డాడు మరి. 100%. ఆయనతో కూడా 2 ముచ్చట్లు మాట్లాడితే మంచిగా కూడా, కానీ పైసలు పెట్టిన వాళ్ళు జర పరద మీద కనిపించారు. అన్న ఏంటంటే వెనకాల ఉండి అందరిని ముందుకు నూకే మనిషి ఆయన. అంటే కెమెరా ముందుకు రావడానికి పెద్దగా ఇష్టపడాడు ఆయన. ఆయన పని మాట్లాడాలి అంటే ఇట్లా మాట్లాడుతూ ఉంటాడు. ఇప్పుడు ఇగో పొగ పెట్టక పిల్లగా పొమ్మన జాలకు పొగ పెట్టినట్టున్నది. పుల్ల గీకితే నేను వెళ్ళిపోతున్నా ఇట్లా. నీది నీకే ఉన్నది. పొద్దున్న దాకా ఇన్ని గీకితే ఇన్ని పైసలు ఉన్నదా ఏమన్నా? ఆయనకు సినిమా పోనీకి టైం అయింది, ఇంతసేపు దగ్గర కూర్చోడు. అర్జెంట్కి ఏదో సినిమాకి పోవాలి, పోయి ఆడపోయి ఏదన్నా ఆగమాగం చేసి రావాలి. అది ఉంటుందిగా బిడ్డ. ఇప్పుడు ప్రతి మనిషికి ఒకటి ఉంటుంది కదా, గుండెగాడు అంటే ఇట్లా నడవాలి, లేకుంటే హీరో అంటే ఇట్లా నడవాలి, ఇటువంటివన్నీ ఏమన్నా చేసిరా? అది అట్లుండదు. ఇప్పుడు మామూలుగా మన సినిమాలలో చూపించినట్టు ఇప్పుడు పాత సినిమాలలో విలన్ అనగానే మనకి పెద్ద పెద్ద మీసాలు లేదంటే అనుకో మచ్చ పెట్టో చేసో ఈ రకంగా చూపిస్తారు. నిజ జీవితంలో ఏంటంటే హీరో అంటే ఎవడు మహేష్ బాబు లెక్క ఉండడు, విలన్ అంటే ఎవడు రఘువరన్ లెక్క ఉండడు, ఆపోజిట్గా కూడా ఉంటారు. ప్రతి మనిషిలో ఒక డిఫరెంట్ షేడ్స్ ఉంటాయి. అవి పరిస్థితులు బట్టి అవి బయటకు వస్తూ ఉంటాయి.
ఇప్పుడు మనం కూడా ఎట్లా అంటే పలానా మనిషి అరే మంచోడురా వీడు అని అంటాం, అంటే వాని లోపట ఉన్న మంచిని ఎక్కువసార్లు చూసి ఉంటాం, అందుకే వాడిని మంచోడు అంటున్నాం. అంతే. కానీ వాని లోపల కూడా ఒక చెడ్డోడు ఉంటాడు, వాడిని ఎక్కువసార్లు చూసి ఉంటాం మనం. సో మనం ఎంతవరకు చూసినామో దాన్ని బట్టే మనం బయటికి తీసుకుంటా ఉంటాం. సో అట్లా అదే రకంగా వీళ్ళకి కూడా అదే చెప్పిన నేను, అంటే ఇప్పుడు విలన్ అన్నంత మాత్రాన లేదంటే విలన్ ఫాలో అవుతుండో అన్నంత మాత్రాన వాడు విలన్ లాగా కనబడాల్సిన అవసరం లేదు. ప్రతి మనిషికి విలన్ హీరో అనేది ఇక్కడ ఉంటుంది మనకి, అది వేషధారణలు కానీ దీంట్లో ఎక్కడ కూడా ఉండదు. అది నేను నమ్ముతా. ఇంకోటి ఏంటంటే ఈ సినిమా కోసము లుక్స్ మీద బాగా వర్క్ చేసిండు, అందరం చేసినాం. ఒకటి ఏంటంటే ఇలా టైం లైన్స్ ఉంటాయి, మొత్తం కథ ఒకే దీంట్లో జరగదు. యంగ్ లుక్ వాళ్ళకి టీనేజ్ లుక్ ఉంటుంది, మళ్ళీ ఒక మెచ్యూర్డ్ లుక్ ఒకటి ఉంటుంది. సో దానికోసం లుక్ వేరియేషన్ కోసం బాగా, ఈవెన్ నా క్యారెక్టర్ కూడా నాది కొంచెము యంగ్ లుక్ ఉంటుంది, మళ్ళీ ఓల్డ్ లుక్ కూడా ఉంటుంది. సో వీటి కోసం బాగా కొంచెం ఫిజికల్గా ట్రాన్స్ఫర్మేషన్స్ చేయడం అవి కూడా చేసినాం. సన్నగా అవడం, లావు అవడం, ఇంకా అది మనకి స్క్రీన్ మీద ఆ డిఫరెన్స్ తెలుసు కూడా చేసిరా. ఇప్పుడు పత్యముండరు అయితే దానికి పత్యముండ అలా బక్క కావాలంటే బక్కడానికి ఇంకా వేస్ట్ కనిపిస్తుంది మనకి సినిమా చూస్తున్నప్పుడు. అరే బాగా భలే ట్రాన్స్ఫార్మ్ అయ్యిండ్రు వీళ్ళు. టీనేజ్ లుక్ లో ఉన్నప్పుడు ఒక లుక్ ఉంటది, మనకి మళ్ళీ గడ్డాలు గీటలు మొత్తం పెంచిన తర్వాత ఇంకో అసలు టోటల్ డిఫరెంట్. ఇది మేము ముగ్గురమే కాదు, మా ఇంకా వీళ్ళతో పాటు ఉండే ఫ్రెండ్ క్యారెక్టర్స్ అందరూ చాలా మంది, అందరు దాదాపు ఒక 6 ఇంకా 6-7 మంది ఉన్నారు. అందరికి ఆ ట్రాన్స్ఫర్మేషన్స్ ఉంటాయి. ఒక ట్రైనర్ ను కూడా పెట్టుకుని ఉండే, ఆ ట్రైనర్ గొప్ప వ్యక్తి అయి మధ్యలోనే గివ్ అప్ చేసి వెళ్ళిపోయిండు. కంప్లీట్ చేసుకున్నాం మీకు సన్నగా అవడం. ఆ వేరియేషన్ మాత్రం మంచిగా బాగా అంటే సినిమాలు ఏంటి అంటే కథ పరంగా 1989లో జరుగుతుంటది కథ. అక్కడ స్టార్ట్ అయితే అక్కడ నుంచి 1997కి వస్తుంది, 1997 నుంచి 2006లో ఎండ్ అవుతుంది అన్నమాట. అంటే ఒక 16-17 సంవత్సరాల వ్యవధిలో జరిగే కథ ఇది. సో వీళ్ళ లుక్స్ మారుతుండాలి, అది చాలా ఇంపార్టెంట్. అంటే వాడు 2006లో ఉన్నప్పుడు అదొక వయసు, 1997లో అదొక వయసు. చిన్నప్పటిది అఫ్ కోర్స్ వేరే క్యారెక్టర్స్ చేసారు. దానికి ఒక స్టోరీ ఉంది. ఆ చిన్నప్పటి క్యారెక్టర్స్ ని మా శ్రీమాన్ సెలెక్ట్ చేసిన విధానం అసలు మామూలుగా ఉండదు. మేము ఒక స్లమ్లో, సికింద్రాబాద్ దగ్గర ఒక స్లమ్లో షూటింగ్ చేసినాం. ఆ స్లమ్లో 2 అన్నదమ్ముల క్యారెక్టర్ చేయడానికి 2 అన్నదమ్ముల్ని ఆ స్లమ్లో నుంచే తీసుకొని వాళ్ళకి ట్రైనింగ్ ఇప్పించి, అసలు సినిమాలో వాళ్ళు చేసిన పర్ఫార్మెన్స్ మామూలుగా ఉండదు. అక్కడ వాళ్ళని తీసుకొని వాళ్ళు ట్రైన్డ్ ఆర్టిస్టులు కాదు, ఆ స్లమ్ లో నుంచి తీసుకొని ఒక ట్రైనర్ ని పెట్టిండు. ట్రైనర్ ని పెట్టి వాళ్ళకి ప్రాసెస్ ట్రైనింగ్ అంతా ఏమేమి సీన్స్ చేస్తున్నప్పుడు ఎట్లా రియాక్ట్ అవ్వాలి అదంతా కూడా. షూటింగ్ టైంలో కూడా ట్రైనర్ దీనబాంధవ అని తను ట్రైనర్ ఉండేవాడు లొకేషన్లో, అట్లా చేసిండు. ఇప్పుడు ఆ సినిమా చూసినప్పుడు అసలు ఆ పిల్లల్ని చూస్తే నిజంగా వాళ్ళు మేమన్నా కొంచెం మేకప్ వేసి ఆ స్లమ్ లుక్ కోసం ఇది చేస్తాం, కానీ ఆ పిల్లలు అయితే రియల్గా వాళ్ళు పుట్టి పెరిగిన ప్లేస్లోనే వాళ్ళ షూటింగ్ అయింది, వాళ్ళ ఇంట్లోనే, వాళ్ళ గుడిసెలనే షూటింగ్. జిందగీలో మొత్తం యాది పెట్టుకుంటారా నిన్ను వాళ్ళకు నిజంగా లేనిది తెచ్చిపెట్టినట్టే కదా. ఇప్పుడు మేమన్నా ఇంత తిప్పలవాడి తనలాడి వచ్చినాం, కానీ అసొంటి వాళ్ళకు జిందగీలో ఏమైనా వస్తే. ఉన్న పాట కూడా అమ్మ పాట అని రిలీజ్ అయింది, అందులో పిల్లగాడు కూడా ఉంటాడు. చాలా మంచి రెస్పాన్స్ వచ్చింది ఆ పాటకి, చాలా ఎమోషనల్ గా ఉంటుంది. అవునవును. అట్లా ఇక మీరు అందరూ ఇట్లా కూడి మంచిగా అంటే పొడిచేదాకానే ఈడెక్కడ పోటుగాడా ఇప్పుడు ఇన్ని మనం చూడాలన్నా అన్నట్టు ఉంటుంది తరీక. ఎవరినైనా కూడా ఇప్పుడు బజార్లో చూస్తాం కానీ ఈడెవడా ఉంటే ఉండొచ్చు, ముఖం సామాన్ అలుపున్నాడు మంచిగానే ఉన్నాడు. ఇప్పుడు నిన్ను కూడా చూస్తే నువ్వు కూడా నాయకుని లెక్కనే ఉంటావు, కానీ ఇప్పుడు నువ్వు చేయలేవు కెమెరా ముంగట్టుకొచ్చి చేపిస్తున్నావు నువ్వు. అంటే పొడిచేదాకా నేను ఒక్కసారి పొడిస్తే చాలు, ఇక పొగడానికి పోటీ పడతారు. అంతే అంతే, నాకు తెలుసు నా దోస్తు లేకుంటే నా సుట్టం అవుతాడు ఇట్లా వస్తుంది. అప్పటిదాకా ఇప్పుడు ఇన్ని చూడాలన్నా ఎవడు పెట్టండి నెక్స్ట్ ఇట్లా చూస్తారు. అటువంటిది పొడిచేదాకా నేను మీరు పొడుస్తారంటారు నమ్మకం నన్ను. మీరు అందరు కలిసి పొడుస్తారు, ఇది దిగుతుంది, ఇది దిగాలే, ఇది ఇంకా లెవెల్కి పోవాలి. ఇది ఏమైంది అది పైన ఇండియా అట్లా కూడా వేరే భాషల్లో రావాలి. ఇంకా దీని మీద ఇంకో సినిమా కూడా రావాలి. ఎందుకు రాకూడదే? అవును రావాలి. మరి ఒక్కరావే మీరు నలుగురు దర్శకత్వం చేసిన వాళ్ళే, ఒక్కరేం కాదు. మీరు మీ రీల్ లేచి మీరు చూసుకున్నారు కదా, ఇది మొత్తం తీసినాక కూడా నాకు మొఖాలు ఉన్నాయి,
సాలు గింతే కొత్తోళ్ళు పాతోళ్ళు అని లేదు బిడ్డ ఈడ. మనము ఆయన అంటాడు చూడు మహేష్ బాబు ఆ? ఎప్పుడు వచ్చా మనకి కాదన్నయ్య గంతే. బుల్లెట్ దిగిందా దిగబడుతుంది పోండే. ఆయన ఫేవరెట్ సినిమా ఆయన ఫేవరెట్ సినిమా. అది 6 నెంబర్ తక్కువది కాదా ఓ క్రికెట్ కూడా కొడితే 6 పోతుంది, ఎక్కువ ఏం పోదు. రారు కొడితే 6 పోతుంది పోండే, 4 కాదు 6 పోతుంది. కాక చెప్పినందుకన్నా గట్టి కొట్టాల. ఎందుకంటే అంటే ఇది మేం తీసినందుకు కొట్టాలి అని నేను అంటలేను. ఇప్పుడు మా లెక్క కొన్ని వేల మంది సినిమా తీద్దాం, మంచి కథలు చెప్దాము, వెరైటీ ఏమైనా చూపిస్తాము ఆడియన్స్కి ఎప్పటిదప్పుడు అని చూస్తున్నారు. ఇట్లాంటిది ఒక్క డిఫరెంట్ కథ, వెరైటీ కథ ఒకవేళ జనాలకు నచ్చితే, ఇప్పుడు పెంటయ్య కాక మనసుంటోళ్ళని ఒక 1000 మందిని ఇంటర్వ్యూ చేస్తాడు అంతే. అంటే అంతమంది జనాలకు తెలుస్తుంది. సో వాళ్ళందరి కోసమన్నా సరే ఈ సినిమా హిట్ కావాలని నేను కోరుకుంటున్నాను. అవును. ఇప్పుడు దామాన్ ఒక ముచ్చట చెప్తాడు, మనం చెప్పేది చెప్తూనే ఉండాలి. ఈయనటోడు ఇయ్యాలి వింటాడా, రేపు వింటాడా, వింటాడా, అది మన అదృష్టం. అంటే వాడు విన్నాక ఇది ఎప్పటిది నిన్న చూసిన అంటే ఇది ఇప్పటిది కాదురా సంవత్సరం, అరే గిసోంటిది మిస్ అయినా, అరే నేను ఇది చూడలేనా ఇంకా, అరే ఎంత మంచిది ఇది అనేది ఉంటుంది చరిత్రలో. ఇప్పుడు ఎందుకంటే ఓటీటీలోకి వచ్చినా కూడా అది ఎప్పటికీ ఉంటుంది, అయితేనే ఉంటుంది, చరిత్రలో ఉంటుంది బిడ్డ. కాకపోతే మనం ఇగో తగ్దీరు కూడా మంచిగా ఉండాలి. ఇప్పుడు ఈ నసీబ్ మంచిగా ఉంటే ఒక్కరు కాదు, ఇప్పుడు నీకు తోడు 3 ఉన్నారు. వీళ్ళు ఈ 3 మంచి అస్త్రాలు త్రిశూలాలు లెక్క. ఈ కనబడే ఈ 3 అస్త్రాలు ఈడు ఉన్నాయి, కనిపించని ఎన్నో అస్త్రాలు మా వెనకాల ఉన్నాయి. అది ఇప్పుడు మేము మా ప్రతి ఒక్క టెక్నీషియన్, మా ఎడిటర్ వెంకట్ గాని, మా డిఓపి ఋషి గాని, మ్యూజిక్ రాజీవ్, సౌండ్ నాగార్జున, ప్రతి ఒక్క కాస్ట్యూమ్స్ దగ్గర నుంచి హెయిర్ స్టైలిస్ట్, మా లైట్ మ్యాన్ల దగ్గర వరకు, అంటే ప్రతి ఒక్కళ్ళు చాలా డెడికేటెడ్గా కష్టపడితేనే, ప్రతి ఒక్కరు కష్టపడితేనే పని అవుతుంది. కానీ ఈ సినిమాని కష్టపడి పనిచేసిన దానికంటే ఎక్కువ కూడా అందరు ఇష్టపడి పనిచేసారు ఈ సినిమాని. అంటే కథ నచ్చి సినిమాలో చేసారు. కనబడుతున్న రాక్షసులు మేము 3, కనబడకున్న రాక్షసులు వీళ్ళు. 24 గంటలు 30 గంటలు కూడా షూట్ చేశారు కంటిన్యూస్గా. ఈ రోజు పొద్దున్న వెళ్తే నెక్స్ట్ డే సాయంత్రం పోయి పండుకునేటోళ్ళు వీళ్ళు. అప్పుడప్పుడు చేసుకోవాలి బిడ్డ. ఇప్పుడు గల్లపెట్టి ఏదైనా కూడా మీరు చేసి చూసారు కదా, గల్లపెట్టి ఇంకో గంట పెరుగుతుందేమో, ఈ బతికియాలి. ఇది ఇప్పటిది కాదు, ఎప్పటి నుంచో ఉన్నది. పెద్ద పెద్ద నిర్మాతలు కూడా అట్లేం చేసేదిగా బిడ్డ. 4 సినిమాలు తీయాలంటే ఇది జర 4 గంటలు ఎక్కువనే అంతే. మీకు అందరికి ఉన్నది, అది చేయాలనే కాయసు ఉన్నది, సోకు ఉన్నది, నాకున్నది, మీకున్నది, మన అందరం నిలబడాలన్న కసి ఉన్నది. ఇంకోటి ఏంటంటే అట్లా పని చేస్తేనే, ఇప్పుడు ఒక నిర్మాత మన మీద ₹1 పెడుతున్నాడు అని అంటే ఎంతో కష్టపడి ₹1 సంపాదించుంటాడు. ఆ రూపాయిని తీసుకొని వచ్చి మన మీద పెడుతున్నాడు అంటే మనం దాన్ని ఉత్తగా ఖర్చు చేయొద్దు, దానికి ఒక పర్పస్ ఉండాలి. ఇప్పుడు నిజంగా ఇక్కడ అవసరము, ఈ రూపాయి ఇక్కడ ఖర్చు పెట్టాలా అని మనకు అనిపించినప్పుడు ఖచ్చితంగా ఖర్చు పెట్టాలి. లేదు ఖర్చు పెట్టకపోయినా మనం నడిపించేసేవచ్చు అన్నప్పుడు అట్లనే చేయాలి. అప్పుడే ఒక నిర్మాత బతుకుంటాడు, ఆయన ఇంకో 10 సినిమాలు తీస్తాడు. అక్కర ఉన్నది బిడ్డ. ఇప్పుడు ఇది మనకు అక్కర ఉన్నది, మందిలో ఏం జరుగుతున్నది, ఇది అచ్చం మన ఇంటి పక్కకు చూసినట్టే ఉన్నదిరా, ఇది మన ఇంటెంటో లేకనే ఉన్నది అనుకోవాలి. నువ్వు అట్లా బతికినావు కాబట్టి ఇది ఒకటి తెర మీదకి తెచ్చినావు, ఈ పరద మీద ఆడాలి, ₹10 రావాలి, ఇంకా 10 సినిమాలు తీయాలి. నేను అంతే కోరుకుంటున్నా. ఏమంటున్నా మంచిదే. రేపు ఈ సినిమా అక్టోబర్ 6 తారీఖు ఎంతమంది, అంటే మేము కొత్త వాళ్ళము, అందరికి ఒకటి ఉంటుంది, అరే ఎట్లా తీసి ఉంటారు ఏందో అనే ఒక దీంతో ఉంటారు. కానీ ఒకసారి వచ్చి సినిమా చూసిన తర్వాత వాళ్ళకి సినిమా చూసినాము అనే ఫీలింగ్ కంటే కూడా ఆ కథలో, వాళ్ళ ప్రపంచంలో చాలా దగ్గరగా ఈ పాత్రలని చూసిన ఓ ఫీలింగ్ తోటి బయటకు వస్తారు. అంటే అరే ఇట్లాంటి పాత్రలను నేను ఎక్కడో అక్కడ చూసే ఉంటా అనే ఒకటి వీళ్ళకి అనిపిస్తూ ఉంటుంది అనమాట. సో అదైతే అంటే వాళ్ళకి ఒక సినిమా కంటే కూడా ఒక జీవితాన్ని చూసి నేను బయటికి వచ్చిన అనే ఒక సాటిస్ఫాక్షన్ అయితే ఖచ్చితంగా ఆడియన్స్కి దొరుకుతుందని నేను అనుకుంటున్నా. ఇక అక్టోబర్ 6వ తారీఖు ఆడియన్స్ చెప్పాలి. ఇక ఉంటుందా మంచిది, మంచిదే పట్టుకున్నారు కథ. ఇగో ఏం లేకపోతే అర్ధగంట సేపు ఏం ముచ్చట దొరుకుతుంది, అయిపోయా కట్టె కొట్టి మ్యాటర్ లేకపోతే పెంటయ్య కాక అలో చేయడు అసలు. కాక అలో చేసిండు అంటేనే ఇక మరి ముచ్చట ఉన్నది అంటేనే, దామన్ అంటేనే ముచ్చట లేని ఆయన పట్టాడు. అది ఎంతో కొంత ముచ్చట ఉంటుంది. మన టీజర్, ట్రైలర్ 2 పాటలు ఆల్రెడీ రిలీజ్ అయినాయి, వాటికి కూడా చాలా మంచి రెస్పాన్స్ వచ్చింది. అది రీచ్ ఎంతవరకు వెళ్ళిందో అంతవరకు అయితే చాలా పాజిటివ్ ఫీడ్బ్యాక్ వస్తుంది మనకి
సినిమా చాలా రియలిస్టిక్గా ఉంది, దాని బ్యాక్గ్రౌండ్ స్కోర్ బాగుంది, కెమెరా వర్క్ బాగుంది. ఒక చిన్న సినిమాకి ఈ రేంజ్లో మనకి రెస్పాన్స్ రావడం అనేది చాలా రేర్గా జరుగుతుంది. అండ్ మొన్న దిల్ రాజు గారు ట్రైలర్ లాంచ్ చేశారు, ఈ బలగం ఆయన టీజర్ లాంచ్ చేశారు, ఆయన వేణు. సో ఇప్పటి వరకు అయితే చాలా పాజిటివ్గా వెళ్తుందన్న. ఇక చూడాలి అక్టోబర్. పెద్ద పెద్ద వాళ్ళు ఉన్నారే వస్తారు, ఈ మంచివి చూసి రాకపోతే ఏడుకోతారు. చూసినాకనన్నా మళ్ళీ అవి చూసినాక ఊకుంటారా? ఈ ఫోన్లో పోతూనే ఉంటాయి కదా, టింగ పోయినాక సూతం అన్నాక అరే ఇంత మంచిది మనం పోకపోతే ఎట్లా అంటారని అప్పుడు పొగడానికి పోటీ పడతారా లేదా చూడు. దిల్ రాజు సార్ లాంటి అంటే ఆయన ఒక ఎన్నో పెద్ద పెద్ద బ్లాక్ బస్టర్ హిట్స్ ఇచ్చిండు. ఆయన ఎంత పెద్ద పెద్ద హీరోలతో పనిచేసిండు. ఆయన కూడా మా ట్రైలర్ టీజర్ చూసినప్పుడు ఆయనకి చాలా మంచిగా అనిపించి ఈ టీంని నేను సపోర్ట్ చేయాలి అనే ఒక ఉద్దేశంతో ఆయన వచ్చి మా ట్రైలర్ని లాంచ్ చేసిండు సార్. అది దానివల్ల మాకు చాలా మైలేజ్ వచ్చింది చెప్పాలంటే. అంటే చాలా మందికి పలానా సినిమా వస్తుందని వాళ్ళ వరకు వెళ్ళింది, అదే ఇంపార్టెంట్ ఇక్కడ. వెళ్తే ఇప్పుడు వాళ్ళకి పలానా సినిమా వస్తుందని తెలిస్తేనే వాడు రేపు థియేటర్ వరకు వస్తాడు. సో ఆ రకంగా దిల్ రాజు సార్కి మేమందరం టీం అందరి తరఫున స్పెషల్గా థ్యాంక్స్ చెప్తున్నాం. మేము కూడా మీతో సినిమా తీసినందుకు ఆయనకు కూడా అందరికీ నేను ఏమంటే ధన్యవాదాలు చెప్తున్నా. నన్ను పిలిచినందుకు కూడా ధన్యవాదాలు. అట్లా అనొద్దే, అట్లేం లేదే, పిల్లగాల చూస్తే జర బుగులు పట్టినట్టు. భయపడకు, పిల్లగాళ్ళు ఇట్లున్నారని భయపడకు. ఈ రాక్షసుల గురించి, రాక్షసులు వస్తున్నారని చెప్పి జర మన ఊర్లో అట్లా పక్కపండి అందరికి చెప్పాలను. ఇగో రాకాజులదయ్యా, రాకాజుల కావ్యం అంటే అందులో రాకాజులు అంట అని పేరు పెట్టారు, కానీ వాళ్ళది మంచి గుండెనేనంట. వాళ్ళ ఇంట్లో కూడా మంచిగా ప్రేమలు ఉంటాయంట, భూమి ఉంటుంది అంటే ఇంత బడికి పిల్లలకు కూడా ఇంత సాయం చేస్తున్నారు, మంచిదే ఉన్నది. మీరైతే 6 తారీఖు పోయి అక్టోబర్ 6 తారీఖు నాడు అయితే టాకీస్లకు వండి ఏమంటారు, నేను కూడా వస్తా, నేను కూడా చూసినాక మళ్ళీ మాట ముచ్చట నేను అది ఉన్నదిగా అందులో పెడతా. మంచిది పైలం బిడ్డ, మీరు కూడా చెప్పండి మీకు మీ వాళ్ళకు చెప్పు. అక్టోబర్ 6వ తారీఖున రాక్షస కావ్యం థియేటర్లో రిలీజ్ అవుతుంది. కావున మీరందరూ సకుటుంబ సపరివార సమేతంగా విచ్చేసి మా సినిమాని ఆలకించగలరని. ఇదే మరి తీట శాతాలు 20 దాకా మంచిగా చెప్పి ఏందో పేపర్ చదివినాడు చెప్పి నువ్వు చెప్పవా, నువ్వు ఆయన పరాచికాలు ఆడుతున్నాడు. హాయ్, అక్టోబర్ 6 రాక్షస కావ్యం సినిమా వస్తుంది. ట్రైలర్ ఇప్పటివరకే మీరు చూసిర్రు, చాలామంది అప్రిషియేషన్ ఇచ్చారు. సినిమా కూడా అట్లే ఉంటుంది. ఐ మీన్ కాక అన్నట్టు సినిమాలో బ్లడ్ కనబడుతుంది, అదే ఇవన్నీ కనబడుతున్నాయి, మీరు ఇంత వైలెంట్గా ఉన్నారు ఇట్లా అంటున్నారు కదా. ఎంత ఉన్నా సినిమా మీరు ఎంజాయ్ చేస్తారు. అదేదో మొత్తం రక్తపాతం మీద తీసిన సినిమా కాదు. అది ఎందుకైంది ఏంది అనేది సినిమాలో దానికి కథ ఉంటుంది, దానికి బ్యాక్గ్రౌండ్ స్టోరీ ఉంటుంది. సో ప్రతి కథ అంటే సినిమా నరేషన్ కొత్తగా ఉంటుంది, క్యారెక్టర్స్ కొత్తగా అనిపిస్తాయి, కానీ మనం డే టు డే లైఫ్లో చూసిన ఎమోషన్స్ ఉంటాయి ఈ సినిమాలో. సో హ్యాపీగా ఫ్యామిలీ అందరూ కూర్చొని ఎంజాయ్ చేస్తారు. ఎంజాయ్మెంట్ అంటే ఓన్లీ నవ్వుడు ఒకటే కాదు, సినిమాని చూసి అబ్బా ఏం సినిమారా ఇది అనే ఒక ఫీల్ కూడా ఎంజాయ్మెంటే. సో మేము యాజ్ అన్ ఆడియన్గా సినిమా అయిపోయినాక యాజ్ అన్ ఆడియన్గా మేము సినిమా ప్రివ్యూ చూసుకున్నాం, మాకు చాలా ధైర్యం ఇచ్చింది ఆ సినిమా. సో డెఫినెట్లీ ఈ సినిమా జనాల్లోకి వెళ్తుంది, జనాలే మనల్ని ముందుకు తీసుకెళ్తారన్న ధైర్యంతో 6th అక్టోబర్ థియేటర్లోకి వస్తున్నాం. ప్లీజ్ డూ వాచ్ ద ఫిలిం ఇన్ థియేటర్. థియేటర్లోనే సినిమా చూడురి, చూసి మీకు నచ్చితే ఇంకో 4గురికి చెప్పుర్రి. మాలాంటి ఎంతోమంది కొత్త వాళ్ళకి చాలా ఒక కాన్ఫిడెన్స్ అనేది వస్తుంది. థ్యాంక్ యూ సో మచ్. ఇక ఆయన దర్శకుడు కొత్త ఆయన లేకనే కొడుతున్నాడు, కానీ ఆయన పేరు పెద్దగా ఉన్నది, జై శ్రీమన్నారాయణ. ఏమున్నది నీ పేరు? శ్రీమన్నారాయణ, కీర్తి శ్రీమన్నారాయణ అసలు పేరు. ఇక ఎందుకు పాటు దర్శకుడు అంటే అయిపోయాయి కదా. శ్రీమాన్ కీర్తి అనేది స్క్రీన్ నోరు తిరగని పేరు ఇంత పెద్దగా ఎందుకు పెట్టినావో నాకేం అర్థం కాలేదు. నేను పెట్టుకున్నాను, మా ఇంట్లో పెట్టుకున్నాను. మంచిగానే ఉన్నది నారాయణ అంటే, మా తాత పేరు కూడా నారాయణ, మంచిది. నేనేమన్నా నారాయణ పేరు మీద చెప్పే, నువ్వు కూడా చెప్పు 4 ముచ్చట్లు. నమస్తే అండి, నా పేరు శ్రీమన్ కీర్తి, రాక్షస కావ్యం సినిమా డైరెక్టర్ని. అక్టోబర్ 6th సినిమా రిలీజ్ అవుతుంది థియేటర్స్లో. ఒక కొత్త టీము, ఒక కొత్త కథ. ఇది అందరు చెప్పేదే కొత్త కథ అని. కాకపోతే మీరు వచ్చి రేపు థియేటర్లో చూసిన తర్వాత ఇది నేను చెప్పడం కాదు, మీరే అంటారు ఇది ఒక కొత్త కథ అని. ఇది మాత్రం 100%. ఇప్పుడు కాక ఎట్లనైతే అంటున్నారో అన్ని పాత్రల గురించి ఇప్పటివరకు మేము చేసిన డిస్కషన్ కానీ ఇదంతా కూడా ఏంటంటే, అంటే ఒక డిఫరెంట్ స్టోరీలని జనాలు ఎప్పుడు ఎంకరేజ్ చేస్తూ ఉంటారు. సో మీకోసం తీసిన ఒక డిఫరెంట్ సినిమా ఇది. సో రేపు వచ్చి సినిమా చూడండి. టీజర్ యూట్యూబ్లో ఉంది, ట్రైలర్ యూట్యూబ్లో ఉంది, 2 లిరికల్ వీడియోస్ ఉన్నాయి, అవన్నీ చూడండి. మీకు నచ్చితే అక్టోబర్ 6th రోజు థియేటర్స్కి రండి. సినిమా మీకు ఇది ఒక డిఫరెంట్ సినిమా అని మీకు అనిపిస్తే
ఒక నలుగురికి చెప్పండి, థియేటర్స్లోనే చూడమానండి. డెఫినెట్గా మీకు ఒక మంచి ఎక్స్పీరియన్స్ ఇస్తాము అని ఎక్స్పెక్ట్ చేస్తున్నాము. అక్టోబర్ 6 రోజు కలుద్దాం. థ్యాంక్ యూ సో మచ్. ఉరసకు నువ్వు చెప్పే వీడి దాగి దాగి మూతికానే ఉంటుంది చెయ్యి. హలో హాయ్, అక్టోబర్ 6 రాక్షస్ కావ్య మూవీ థియేటర్స్లో రిలీజ్ అవుతుంది. ఒక డిఫరెంట్ ఎక్స్పీరియన్స్ ఇచ్చిన ఫిలిం మాకు, మేము ఆన్ స్క్రీన్ చూసుకున్నాము. ఇది డెఫినెట్గా మీ అందరికి కూడా ఒక డిఫరెంట్ సినిమాటిక్ ఎక్స్పీరియన్స్ ఇస్తుందని మేము కూడా బిలీవ్ చేస్తున్నాము. అక్టోబర్ 6కి థియేటర్స్లో సినిమాని చూస్తారని ఆశిస్తున్నాము. థ్యాంక్ యూ సో మచ్. మంచిదే మరి. థ్యాంక్ యూ కాక. నీలాంటి వాళ్ళ సపోర్ట్ మాలాంటి కొత్త వాళ్ళకి ఎప్పుడు ఉండాలి. ఎందుకంటే నీ త్రూ ఇంకో 10 మంది ఎక్కువ మందికి మేము రీచ్ అవుతాం. నేనెవరిని బిడ్డ, వాళ్ళు చేసిందిలే, మనం ఉంటాం, వాళ్ళు చూస్తేనే మనం ఉంటాం. వాళ్ళు చూస్తేనే. అవును అంతే. కొలం ముచ్చట ఇది దాపరికమేంది. అంతే. పైలం మరి పోయ్యా తిరిగతాన పైలం యా సర్ది కట్టుకొని తిరుగు. నా గోనసంచేది నువ్వే పొంగ నేసుకుంటా పోదాం మళ్ళీ ఈ అమ్మాయి వీళ్ళందరూ మాటలు రాసేటోళ్ళే ఇడిచి పెడితే గంట చెప్తారు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.